بسم الله الرحمن الرحيم. الحمد لله رب العالمين. އައްސަލާމު ޢަލައިކުމް. އަލްޢަޞްރުގެ 101ގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. އަޅުގަނޑާއެކީ މިއަދު ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް އިބްރާހިމް ރާފިޢު. ޝޭޚް، އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ޙާލު؟ އަލްޙަމްދުލިއްލާހް. އަޅުގަނޑުމެން މިއަދު ނަގާލާފަ މިވާ ޓޮޕިކަކީ އަޅުގަނޑަށް ހީވަނީ ދުނިޔޭގެ އިންޑެކްސްގަ ވެސް އިނގޭތޯ، މާނަޔަކީ ރާއްޖެ އެންމެ މަތީ ޓޮޕް ކޮންމެސް ލެވަލްއެއްގަ އުޅޭ ޓޮޕިކެއް. މާނަޔަކީ ޑިވޯސް ރޭޓަށް. ޑިވޯސް ރޭޓް މި އަންނަނީ ވާހަކަ ވަރި ގިނަވަނީ އަޅުގަނޑަށް ހީވަނީ އަޅުމެންގެ ޒަވާޖީ ހަޔާތް އެހެންނޫނީ އަޅުމެންގެ އާއިލާ ތެރޭގަ މި އުފެދޭ މައްސަލަތައް ގިނަވެގެން އަޅުމެންނަށް އުފާވެރިކަމާއެކީގަ ދިރިނޫޅެވޭތީ އަޅުގަނޑަށް ހީވަނީ. އެހެންވެ މި އަޅުގަނޑަށް ހީވަނީ ދުނިޔޭގެ ލެވަލްގެ ވެސް މީހުން އަދި ހާއްސަކޮށް އިސްލާމީ ގައުމަކަށް ވެފަ، ސައްތައިން ސައްތަ މުސްލިމް ގައުމަކަށް ވެފަ، ވަރި ގިނަވާ ސަބަބުތައް ވާހަކަ ވަރި އިންޑެކްސް ވާހަކަ ޑިވޯސް ރޭޓްގެ އިންޑެކްސް ރޭޓްގަ އެހާ މަތީގަ އުޅޭތީވެ އެންމެން ވެސް ދައްކާ މި ވާހަކައެއް މި. އިނގޭ ދުނިޔޭގެ ލެވަލް ގްލޯބަލީ ވެސް ދައްކާ ވާހަކަ. ދެން އަދި އަޅުމެން ތެރޭގަ ވެސް އަޅުމެން ވަރަށް މި ހިތްދަތިވާ އަދި ހަމަ އެހާމެ ލަދުވެސް ގަންނަ ކަމެއް އިނގޭތޯ ވާހަކަ ވަރި ގިނަވުމަކީ. އެހެންވެ އަޅުމެންގެ މިއަދުގެ ޓޮޕިކް އަޅުމެން ނަގާ މިވަނީ އުފާވެރި ކައިވެންޏެއް. އިނގޭތޯ ޝޭޚް؟ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ޝޭޚް ކައިރި އަހާލަން ބޭނުންވާ ސުވާލަކީ، އުފާވެރި އާއިލާއެއް އެހެންނޫނީ އަނެއް އުފާވެރި މުޖްތަމައެއް، އުފާވެރި އާއިލާއެއް މުޖްތަމައަކަށް މި ކިހާ މުހިއްމު ކަމެއްތޯ؟ މުޖްތަމައެއްގެ ތެރޭގަ ވާހަކައަކީ އާއިލާތައް ރޫޅި ވިއްސި ވިހާލެވިގެން ދާކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއީ މި މުޖްތަމައަށް ލިބޭ ހަމަ ނިކަމެތި ކަމެއް ކަންނޭނގެ. އެ ކޮބާތޯ ޝޭޚް މި އާއިލާއެއްގެ، އުފާވެރި އާއިލާއެއްގެ މުޖްތަމައެއް މި ކިހާ މުހިއްމު ކަމެއްތޯ؟ الحمد لله، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. އަދި ތި ފާހަގަކުރެއްވި ފަދައިން އަސްލު މި ހަގީގަތުގަ މި އުފާވެރިކަން އާއިލާއަކުން ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ އަސަރު ވަރަށް ބޮޑަށް ހަމަ މުޖުތަމަޢަށް ކުރާނެ. އިނގޭތޯ؟ މިހާރު ވާގޮތަކީ މި މުޖުތަމަޢަކަށް މީތި އެންމެ މުހިއްމު އެއް ސަބަބަކީ މިހާރު ބަލަމާ ހިނގާ މުޖުތަމަޢެއްގެ އަމާންކަމާ، މުޖުތަމަޢެއްގެ އިއްފަތްތެރިކަމާ، ދީންވެރިކަމާ، މި ހުރިހާ އެއްޗެއް ބިނާވާނީ އަސްލު އާއިލާގެ އޮންނަ އިއްފަތްތެރިކަމާ، ދީންވެރިކަމުގެ މައްޗަށް. އެހެނީ މުޖުތަމަޢެއް ބިނާވާނީ އާއިލާތަކަކުން، ބައިވަރު އެތައް އާއިލާތަކެއް ވީމަ މުޖުތަމަޢެކޭ މި ކިޔަނީ. އެހެންމަ އާއިލާތަކުގެ ތެރޭގެ އޮންނަ ގުޅުން ކެނޑިއްޖެ ކަމުގަ ވާނަމަ، އެ މުޖުތަމަޢެއްގެ ތެރޭގަ ގުޅުމެއް ނޯންނާނެ. އާއިލާގެ ތެރޭގަ އުފާވެރިކަން ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، މުޖުތަމަޢެއްގަ އުފާވެރިކަމެއް ނޯންނާނެ. އާއިލާގެ ތެރޭގަ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ އޮންނަންޖެހޭ އިތުބާރާ އިއްފަތްތެރިކަން ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، މުޖުތަމަޢެއްގެ ތެރޭގަ އެ އިއްފަތްތެރިކަމެއް ނޯންނާނެ، އަޚްލާގެއް ނޯންނާނެ. އާއިލާގެ ތެރޭގަ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ އޮންނަ ގުޅުމާ، އެ ލޯތްބާ، އެ ކަނެކްޝަންއަކީ އޭގެ އަސަރު ވަރަށް ބޮޑަށް ދަރިންނަށް ވެސް ކުރާނެ ކަމެއް. މިސާލަކަށް އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ މައްސަލަ ޖެހި އަބަދު އަރާރުންވާ ކަމުގަ ވާނަމަ، އޭގެ ނޭދެވޭ އަސަރު ހަމަ ގައިމުވެސް ދަރިންނަށް ކުރާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ދަރިންގެ ތަރުބިޔަތަށް ވެސް އާއިލާގެ ހަމަޖެހުން ވަރަށް ބޮޑަށް އެބަ އަސަރު ކުރޭ. އެހެން ވެއްޖެ އާއިލާގެ އެ އުފާވެރިކަން ގެއްލިއްޖެޔާ، ޒަވާޖީ ހަޔާތުގެ ދެމަފިރިންގެ ދެމެދުގަ އޮންނަންޖެހޭ އުފާވެރިކަމާ ގުޅުން ގެއްލިއްޖެ ކަމުގަ ވާނަމަ، ދަރިންގެ ތަރުބިޔަތަށް އޭގެ ސަބަބުން އެ އަސަރުކޮށް، އޭގެ ސަބަބުން މުޖުތަމަޢަށް އޭގެ އަނެއްކާވެސް އަސަރު ފެނިގެން ދާނެ. އެހެންމަ އަނެއް ކުރުކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، މުޖުތަމަޢެއްގެ ހުރިހާވެސް އަސާސެއް މި ބިނާވަނީ އާއިލާގެ މައްޗަށް، އާއިލާގެ އުފާވެރިކަމުގެ މައްޗަށް. އެހެންމަ އާއިލާއެއްގެ ގުޅުމަކީ އަސްލު ވަރަށް މުހިއްމު ކަމެއް، އުފާވެރި އާއިލާއަކީ އަސްލު ވަރަށް މުހިއްމު ކަމެއް، ވަރަށް ރަނގަޅު އުފާވެރި މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ. ދެން ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަނެއް މި ކޮބާތޯ މީގަ މި އުފާވެރި އާއިލާ ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ؟ އަދި ދެން އަސްލު ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި އުފާވެރިކަން މި ގެއްލެނީ ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދެމަފިރިންނަށް އާއިލާގެ ދޭތެރޭގަ މި ކުރެވޭ ކަންތައްތަކެއްގެ ސަބަބުން. އެހެންވެ، އެ ކަންތައްތަކެއް އަޅުގަނޑުމެން ހައްލުކޮށް، އެ ކަންތައްތަކެއް އަޅުގަނޑުމެން އިސްލާހު ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަންތައްތަކެއް އެބަވޭ އަޅުގަނޑުމެންގެ މި އާއިލާ އުފާވެރި އާއިލާއަކަށް ހެދުމަށްޓަކާ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ކަންތައް އެއީ އަސްލު މި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ދިވެހިންގެ މި މުޖުތަމަޢަކީ އަޅުގަނޑުމެންނަކީ އަސްލު މުސްލިމު އިސްލާމް ދީނަށް ތަބާވެގެން ތިބި މީހުން ވެއްޖެ ކަމުގަ ވާނަމަ، އެންމެ މުހިއްމު އެއްކަމަކަށް އަޅުގަނޑުމެން އަސްލު އާއިލާ އުފާވެރި ކުރުމަށްޓަކާ އަޅުގަނޑު އިސްކަން ދޭން ޖެހޭނެ ކަމަކީ ދީނުގެ ކަންކަމަށް ސަމާލުކަން ދިނުން. އިނގޭތޯ؟ ދީންވެރި އާއިލާއެއް އަސްލު މާނައަކީ ބިނާކުރުން. އަނބިމީހާވެސް އަދި ފިރިމީހާއަކީ ވެސް ދީންވެރި ބައެއް ކަމުގަ ވެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ އަސަރު އިންޝާﷲ ކުރާނެ. އެހެންވެގެންތާ ޙަދީޘްގަ އަންނަނީ، "فاظفر بذات الدين تربت يداك." މާނައަކީ ތިބާ ދީން އިސްކުރާށޭ، ކައިވެނި ކުރާއިރުގަ ވެސް ދީން އިސްކުރާށޭ، އެހެން ނޫން ކަމުގަ ވާނަމަ ތިބާގެ އަތް ވެއްޔާ މޮޑެވިގެން ހިނގާދޭ. މާނައަކީ އާއިލާއެއް އުފާވެރި ނުވާނެ އޭގެ މާނައަކީ. އެންމެ މުހިއްމު އެއްކަމަކީ އެ ދީނުގެ ކަންކަމަށް ސަމާލުކަން ދިނުން. އެއީ މިސާލަކަށް އަޅުކަންތައްތައް ނަމާދު ކުރުން، ޤުރުއާން ކިޔެވުން މިފަދަ އެންމެހާ ކަންތައްތައް ކަމުގައި. އޭގެ ސަބަބުން އާއިލާގެ ތެރެއަށް ބަރަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާނެ. ދެން ހަމަ އެއާއެކުގަ މީގަ ހަމަ ވިސްނާލަންޖެހޭ ކަމެއް، ދީނޭ ބުނީމަ ވަރަށް ގިނަ މީހުންގެ ސިކުނޑިއަށް އަންނާނެ ހަމައެކަނި ނަމާދު، ޤުރުއާން ކިޔެވުން، ރޯދަ މިކަހަލަ އެއްޗެއް އަންނާނެ. ނަމަވެސް އެއެއް ނޫން ހަމައެކަނި ދީނަކީ. ދީނަކީ ވަރަށް ބޮޑަށް މި މުއާމަލާތާ، މި އަޚުލާގާ މި ހުރިހާ އެއްޗެއް މީގެ ތެރެއަށް ވަދެގެން ދާ އެއްޗެއް. އެހެންމަ އެ އޮންނަ މި އާއިލާގެ އުފާވެރިކަން ދެމެހެއްޓުމަށްޓަކާ އެ ދެމީހުންގެ ދެމެދުގަ އޮންނަންޖެހޭ ގުޅުމާ އެ އަޚުލާގު މީ ވަރަށް މުހިއްމު އެއްޗެއް. މާނައަކީ އުފާވެރި އާއިލާ ބިނާ ކުރުމަށްޓަކާ. މި ދީންވެރިކަމުގެ ވާހަކަ މި ދެންނެވި ވާހަކަ މި އަޚްލާޤު މުހިންމު. މިސާލަކަށް ޙަދީޘެއްގަ އެބައޮތް ބަޔާން ކުރައްވާފަ، إنما بعثت لأتمم مكارم الأخلاق. ތިމަންކަލޭގެފާނު ފޮނުއްވުނީ ރިވެތި އަޚްލާޤު ފުރިހަމަ ކުރެއްވުމަށްޓަކައި. އެހެން އެހާވެސް ދީނުގެ އަހައްމިޔަތުކަން ދެވިފައި އެއްޗެއް އަޚްލާޤު. މާނައަކީ މީހުންނާ މެދު ކުރެވޭ މުޢާމަލާތްތަކަކީ. އިމާމް އިބްނު ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، الدين كله خلق. މުޅި ދީނަކީ ވެސް އެއީ އަޚްލާޤޭ. فمن فاقك في الخلق فقد فاقك في الدين. ތިބާގެ މައްޗަށް މީހަކު އަޚްލާޤުގަ ކުރި އަރާފި ކަމުގަ ވާނަމަ، އެމީހަކު ދީންވެރިކަމުގަ ވެސް ތިބާގެ މައްޗަށް ކުރި އަރާފި. އެހެމަ އެ އަޚްލާޤު އެބަޖެހޭ ހިފަހައްޓަން. ކޮބާހޭ އަޚްލާޤަކީ؟ ޙަދީޘްގަ އެބައޮވޭ، خيركم خيركم لأهله. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ތިޔަބައިމީހުންގެ އަނބިންނަށް އެންމެ ހެޔޮ މީހާ. އެހެމަ އަނބިންނާ މެދުގަ އޮންނަންޖެހޭ އޯގާތެރިކޮށް ކަންތައް ކުރުމާ، އެމީހުންނަށް އަޅާލުމާ، އެމީހުންގެ ކަންތައްތަކުގަ ހައްލު ހޯދާ ދިނުމާ، މި ހުރިހާ އެއްޗެއް ވަދެގެންދާނެ ހަމަ ދީނުގެ ތެރެއަށް. މާނައަކީ އެ ދީންވެރިކަމުގެ ތެރެއަށް. އެހެމަ އާއިލާއަކަށް އެ ހަމަޖެހުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް އެއީ އެ ދެމަފިރިންގެ ދެމެދުގަ މި އޮންނަންޖެހޭ މި ގުޅުމާ، އޯގާތެރިކަމާ، އަޅާލުމާ، މި ދީންވެރިކަމާ، މި އަޚްލާޤިއްޔާތު ހިފެހެއްޓުމަކީ. ހަމަ އެގޮތަށް މި އާއިލާގެ މެދުގަ މައްސަލަ އަބަދުވެސް ޖެހޭ. އިނގޭތޯ؟ ކިތަންމެ މާތް މީހެއްކަމުގަ، ކިތަންމެ ހެޔޮ މީހެއްކަމުގަ ނަމަވެސް، އިންސާނުން މި އުޅެނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ މައްސަލަތައް ޖެހޭނެ. އަހަރުމެން ވަރަށް މާ ހެޔޮކަމުގަ އަހުލުވެރިންގެ ހަމަ ސީރަތުވެސް ބަލާލިން އަޅުގަނޑުމެން ފެންނާނެ ހަމަ މައްސަލަތައް ޖެހިފަ ހުރިކަން. އެހެމަ މައްސަލަތައް ޖެހޭ ހިނދުގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް އެއީ، އަބަދުވެސް ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ މި އާއިލާތައް މި ހަލާކުވާ ސަބަބު މި ފޯކަސް ބޮޑަށް މި ކުރެވެނީ ނުކުރާ ގޯސް ކަންތައްތަކެއް. މިސާލަކަށް އަނބިމީހާގެ ފަރާތުން ގޯހެއް ފެނިއްޖެއްޔާ، ފިރިމީހާ މާ ބޮޑަށް އެޔަށް އެބަ ފޯކަސް އެބަ ކުރެވޭ. ފިރިމީހާ ފަރާތުން ގޯހެއް ފެނިއްޖެ، އަނބިމީހާ އެބަ ފޯކަސް ކުރެވޭ. އެހެން ވެއްޖެ ކަމުގަ ކުރެވޭ ރަނގަޅު ކަންތައްތަކަށް ވުރެ ބޮޑަށް ނުކުރެވޭ ކަންތައްތަކަށް، ނުކުރެވޭ ކަންތައްތައް، ގޯސް ކަންތައްތަކަށް ބޮޑަށް މި. ހަމަ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެއްކަލަ އުފާވެރިކަން ގެއްލިގެން ދާނެ. އަހަރުމެންގެ ދީން އަހަރުމެންނަށް ބޮޑަށް ގޮވާލަނީ އަސްލު ޕޮޒިޓިވިޓީއަށް އަސްލު މިހާ ފޯކަސް ކުރަން ބޮޑަށް. އެހެން ވެއްޖެ ރަނގަޅު ކަންކަމަށް ބޮޑަށް ސަމާލުކަން ދޭރޭ. އެހެންވެގެން ޙަދީޘެއްގަ އައިސްފަވޭ މި ނަރަކާގެ އެންމެ ގިނަވާނީ އަންހެނުން ކަމަށް އޮތް ޙަދީޘް ދޯ. އަނެއް މި ޙަދީޘްގަ އަންނާނެ މިސާލަކަށް އެކަނބަލުން ކޮން ކަމެއްގެ ސަބަބުން ހޭ ނަރަކާގެ ގިނަވީމާ، އެމީހުން ކޮންމެ މީހުން މަރާ ބޮޑެތި މި ފިރިހެން ކުރާ ބޮޑެތި ކަންކަން ކޮށްގެންނެއް ނޫން. އެމީހުން ކުރަންޖެހޭ ކަންކަން ވަރަށް ސިމްޕަލް ކަމެއް ނަމަވެސް ފަރުވާ ކުޑަ ކޮށްލެވުނީމަ ވަރަށް ގިނަ މީހުންނަށް ކުރެވޭ. އެހެންވީމަ އަދަދު ވެސް ގިނަވާނެތާ. ޙަދީޘްގަ އަންނަނީ އެކަލަ އެމީހުންނަކީ تكفرن اللعن وتكثرن اللعن وتكفرن العشير. ތިޔަބައިމީހުން ލަޢުނަތް ދިނުން ގިނަ ކުރުމާ އަދި ފިރިން ކޮށްދޭ ކަންތައްތަކަށް ބަލާނުގަތުމޭ. ދެން ޙަދީޘްގަ ތަފްސީލު ކޮށްދެއްވާ ބަޔާން ކުރައްވާފަ ފިރިމީހާ މިސާލަކަށް ވަރަށް ދުވަސް ވަންދެން އަނބިމީހާ މިސާލަކަށް ހެޔޮކޮށް ކަންތައް ކޮށްފަ އޭނަގެ ފަރާތުން ހަމަ އެންމެ ނުބައި ކަމެއް ފެންނަ ދުވަސް ބުނެފާނެ ތިމަން ما رأيت منك خيرا قط، ތިމަންނަ ދުވަހަކުވެސް ކަލޭ ފަރާތުން ހެޔޮެއް ނުފެނޭ. އެހެން އެ ކުރާ ކަންކަން ކޮށްދޭ ކަންތައްތައް ބަލާ ނުގަނެވޭ ކަމުގަ ވާނަމަ، އޭގެ އުފާވެރިކަން ގެއްލިގެން ދާނެ. މިދެން ހަމައެކަނި އަނބިމީހާ ފިރިމީހާ ވެސް ވިސްނަން ޖެހޭނެ. އަނބިމީހާގެ ފަރާތުން ވެސް މިސާލަކަށް ކަމެއް ހަމަ ދިމާވާ ކޮންމެ ފަހަރެއްގަ އެކަލަ މީހާ ރުޅިގަދަވެ، މިސާލަކަށް މި ބޭނުންވާ ކާއެއްޗެހި ތައްޔާރުކޮށްފަ ނެތީމަ ނުވަތަ ކާއެއްޗެހި ނުބައި ރަހައެއް ލީމަ، އޭނަ ބޭނުންވާ ކަހަލަ ރަހައެއް ނެތީމަ ދެން ހަމަ ރުޅިގަދަވެ އަނބިމީހާ ދިމާއަށް ހަޅޭލަވާ ކަންތައް ކުރުމުގެ ބަދަލުގަ ވިސްނާލަން އެބަޖެހޭ މިސާލަކަށް އޭނައަށްޓަކާ ދޯ އަނބިމީހާ މިސާލަކަށް ހުރިހާ ބުރަ މަސައްކަތެއް ހުރިހާ ވަގުތުތަކެއް ހޭދަކޮށްގެން ކާތަކެތި ތައްޔާރުކޮށްގެން. އަޅުގަނޑުމެންނަށް މި ނެގެނީ ކަންނޭނގެ މިސާލަކަށް ކުދިކުދި ބާކީ ބައެއް ކަންތައްތަކަކީ މި ކުރަން ޖެހޭ ކަންތައްތަކެއް. އެހެން އެކަލަ އެ ގްރެޓިޓިއުޑޭ އެހެން ނޫނީ އެކަލަ ފޯ ގްރާންޓެޑް އޭ އަޅުގަނޑުމެން މި ކިޔަނީ ދެއްތޯ. އެގޮތަށް ނެގެނީ ދެއްތޯ ބައެއް ކަންތައް. މިސާލަކަށް ކާން ހަދާދިނުން ޝޭޚް ތި ވިދާޅުވި ގޮތަށް އަނބިމީހާ އެ ކާން ހަދާދިނުމަށްޓަކާ ކުރާ މަސައްކަތެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެހެން ނޫނީ ކާން ހަދާދިނުމަކީ ކުރަން ޖެހޭ ކަމަކަށްވާތީ އެކަލަ މި ޝުކުރު އަދާކޮށް އެޕްރިޝިއޭޓް ވެސް ނުކުރޭ. ދެއްތޯ؟ އެހެން އެ ތިދެން އެ ބަލާގަތުން ވެސް ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެ އަނެކަކު ކޮށްދޭ ކަންތައްތައް ބަލާގަތުން ވެސް ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ އެއާއެކުގަ މިސާލަކަށް މި މައްސަލަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެނގޭތޯ ދެމީހުންގެ މެދުގަ ދެން އުޅޭ ކުރިން ފާހަގަކުރިން މައްސަލަތަކާ އެއްޗެހި އަޅުގަނޑުމެންނަށް ވުރެ މާ މާތް ބޭކަލުން އަޅުގަނޑުމެން އެންމެންގެ ނަމޫނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ހުރި ޒަވާޖީ ޙަޔާތްޕުޅުގަ މާ ބޮޑު މައްސަލަތައް ހިނގާ. މި ޙަފްޞާ ރަޟިޔައްލާހު ޢަންހާ ވަރިވެސް ކުރެއްވި. ދެން ފަހުން ރުޖޫޢަ ކުރޭ. މާނައަކީ އެކަލަ އެ މީހާގެ ދީންވެރިކަން ނެތިގެން ނޫނިއްޔާ މީހާގެ އަޚްލާޤު ގޯސްވެގެން ނޫން މައްސަލަ ދިމާވާނެ. އިންސާނުން މި މައްސަލަތައް ދިމާވާނެ. މައްސަލަ ދިމާވީމަ އެ އުފާވެރި އާއިލާއެއް އަހަރެން ބިނާކުރަން ބޭނުން ކަމުގަ ވާނަމަ ހައްލު ކުރަން އެބަޖެހޭ މަސައްކަތް ކުރަން. ގޯހެއް ދިމާވީމަ ދެން އޭނަ އިސްލާހު ވާންދެން ތިމަންނަ އަޅާނުލާ، ތިމަންނަ ވާހަކަ ނުދައްކާނަމޭ، ދެން އޭނަ އިސްލާހު ކުރިއްޔާ ނޫނީ ވާހަކަ ނުދައްކާނެ ގުޅުން. އެ ރަނގަޅެއް ނުވާނެ. އެގޮތަށް ގުޅުން ކަނޑާލައިގެން ހުރުން. އެމަ މަސައްކަތް ކުރަން އެބަޖެހޭ. މިސާލަކަށް ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާ އަންގަނީ، فإن خفتم شقاق بينهما فابعثوا حكما من أهله وحكما من أهلها. އެމީހުންގެ މެދުގަ މިސާލަކަށް މައްސަލައެއް ދިމާވެ އަރާރުންވުމެއް އުފެދިއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންނަށް ވާހަކަ ދައްކަން ހައްލު ނުވެވިއްޖެއްޔާ، ފިރިމީހާގެ ފަރާތުން އާއިލާގެ ފަރާތުން މީހަކު ފޮނުވައިގެން، އަނބިމީހާގެ އާއިލާގެ ފަރާތުން މީހަކު ފޮނުއްވައިގެން ވާހަކަ ދައްކަން އޭތި ހައްލު ކުރަން މަސައްކަތް ކުރާށޭ. إن أرادا إصلاحا يوفق الله بينهما. އެމީހުން އިސްލާހުވާން އެދެންޏާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އެމީހުންނަށް ތަނަވަސްކޮށްދެއްވާނެ، ތައުފީޤުކޮށްދެއްވާނެ. އެހެންވީމަ އެ މައްސަލަތައް ޖެހުނީމަ ހައްލުކުރަން މަސައްކަތް ކުރުން މިވެސް އަސްލު އާއިލާ، އުފާވެރި އާއިލާ ބިނާކުރުމަށްޓަކާ ވަރަށް މުހިންމު ކަމެއް. ޝޭޚް ދެން ވިދާޅުވެއްޖެ މައްސަލަ މި އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ ގޮތެއް ވެސް ހަމަ ދިމާވާނެ. ދެއްތޯ މި އުޅެނީ ކައިވެނިކޮށްގެން އަބަދު އެއްތަނެއްގަ މި އުޅެނީ. އެހެން ވެއްޖެ ހަމަ ކުޑަކުޑަ ކަމެއް ވެސް މައްސަލައަކަށް ވެދާނެ. ކޮބާތޯ އަނެއް މައްސަލަ ޖެހުމުން ހައްލުކުރާ ވަކި ގޮތެއް އޮވޭތޯ؟ މިސާލަކަށް އެއާ ދޭތެރޭ ދެންމެ އެކައްޗަކީ ދެންމެ ހަމަ ޝޭޚް ވިދާޅުވެއްޖެ ގުރުއާނު ވާހަކައަކީ ދެ ފަރާތުން ވާހަކަ ދެއްކުމަށް، ވާހަކަ ދައްކަން ދެ ފަރާތުން، ދެ އާއިލާގެ ދެ ފަރާތުން މީހުން ގެނެސްގެން އެ ވާހަކަ. ކޮބާތޯ މީގަ ހާއްސަ މި ގޮތެއް އޮވޭތޯ މިސާލަކަށް މައްސަލަ ޖެހުމުން އޭތި ހައްލުކުރަން ކުރެވިދާނެ؟ މިހާރު މި މައްސަލަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ފުރަތަމަ ކަމަކަށް މި ދެމީހުންގެ މެދުގަ އެކަމަކާ މެދުގަ ވާހަކަ ދެކެވުން މި އަސްލު ވަރަށް މުހިންމު ކަމެއް. މާނައަކީ ވާހަކަ ދައްކާގެން ކަންކަން އިސްލާހު ކުރެވޭ. އިނގޭތޯ؟ އެ ވާހަކަ ދައްކާގެން ހައްލު ކުރުމަށްޓަކާ. މިހާރު ވާހަކަ ދައްކާގެން ހައްލު ކުރާއިރުގަ މި އެކަލަ އަހަރެމެންގެ މި އީގޯ އެބަޖެހޭ ދުރުކުރަން. މާނަ ކޮންމެ މީހަކުވެސް ގަބޫލު ކުރަން އެބަޖެހޭ މިސާލަކަށް ތިމަންނަވެސް ގޯހެއް ހިނގާފާނެ، ގޯހެއް ހެދިދާނެ. އޭތި އެބަޖެހޭ ގަބޫލު. ވަރަށް މިސްޓޭކް ގަބޫލު ނުކުރަންޏާމު ވަރަށް އުނދަގޫވާނެ މައްސަލަ ހައްލު ކުރަން. މިސާލަކަށް އަބަދުވެސް ވިސްނަންވާނެ މިސާލަކަށް އެކަލަ ތިމަންނަވެސް ގޯހެއް ހެދިދާނެކަން، ތިމަންނަގެ ފޯލްޓަކީ ކޮބާތޯ، އަމިއްލަ ނަފްސު އިސްލާހު ކުރަން ކޮންމެއަކަސް އެމީހެއްގެ ޒިންމާ ޖެހޭ ވަރަށް ބޮޑަށް އެބަ މި ރަނގަޅު ކުރެވޭތޯ ބަލަން. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ސަބަބެއް ބޭނުންވޭ މިސާލަކަށް އަނެއް މި އަޅުގަނޑު އަނބިމީހާ މިސާލަކަށް ވަރަށް ހެޔޮލަފާ ތަޤްވާވެރި މީހެއް ކަމުގަ ވާ. އެހެން މިސާލަކަށް މި ފާތިމާ ރަޟިޔަﷲ ޢަންހާ ފަދަ ބޭކަނބަލެއް ކަމުގަ ތިމާގެ އަނބިމީހާ ވާން ކޮންމެއަކަސް ސަބަބެއް ބޭނުންވޭ. އެކަމަކު ފިރިމީހާ ބޭނުންވޭ މި ޢަލީ ރަޟިޔަﷲ ޢަންހު ފަދަ ބޭކަލަކަށް އޭނަ ވާކަށް. އެހެންވީމަ މި މައްސަލަ ހައްލެއް ނުވާނެ. ދެން މަގުރެއްގެ އަމިއްލަ ނަފްސު ފުރަތަމަ ރަނގަޅު ކުރަން މަސައްކަތް ކުރާށޭ. ގޯހެއް ހެދިއްޖެ ކަމުގަ ވާނެ އޭތި ގަބޫލު ކުރާށޭ. މިހާރު މީގެ ވާހަކަ މި ދަންނަވާ ވާހަކަ މިސާލަކަށް ބަލަމާ ހިނގާ މި ކުށް ގަބޫލު ކުރުން. އެ ކުށް ގަބޫލު ނުކުރެވޭ ކަމުގަ ވާނެ ބޮޑާކަމުގެ ސިފައެއް އަސްލު އެއީ. މީގެ މުހިންމުކަން އަހަރެމެން އެނގޭނެ. މިސާލަކަށް ބަލަމާ ހިނގާ އަހަރެމެން އެންމެންގެ ނަމޫނާ މާނައަކީ އަޅުގަނޑުމެން އެންމެންގެ ބައްޕަ މިސާލަކަށް އާދަމް ޢަލައިހިއްސަލާމް. އާދަމް ޢަލައިހިއްސަލާމާ އިބިލީސްއާ. ބަލަ މިސާލަކަށް އިބިލީސް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި އަމުރުފުޅަކަށް އޭނަ ޚިލާފުވި. އާދަމް ޢަލައިހިއްސަލާމް ހަމަ ކުރެއްވި އަމުރުފުޅަކަށް ތާ ޚިލާފުވި. އެކަމަކު އިބިލީސް ކުރި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ޚިލާފަށް ވުމުގެ ސަބަބުން އޭނަ ވީ ޤިޔާމަތާ ހަމަޔަށް ދާންދެން ލަޢުނަތް ލެއްވިގެންވާ މީހުންގެ ތެރޭގަ ނަރަކާގެ މި އަހުލުވެރިކަމުގަ އޭނަ ވެގެން ދިޔަ. އާދަމް ޢަލައިހިއްސަލާމްގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބީ ބޭކަލެއް ކަމުގަ ވެގެން ދިޔަ. އެކަލޭގެފާނު މާނައަކީ މާތް ބޭކަލެއް ކަމުގަ ވެގެން ދިޔަ. ހަމަ ދެ ބޭކަލުން ވެސް ﷲ އަށް އުރެދުނީ ނޫން. އެ ކޮބާ ކީއްވެ މިހާ ބޮޑު ފަރަގެއް އަންނަން މި ޖެހުނީ؟ އޭގެ އަސްލު ސަބަބަކީ ކޮބާ؟ ޝައިޠާނާ އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި ދާ މި ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވި ހިނދުގަ އޭނަ އެކަމުން ދެކޮޅު ވެގަތީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރަތަމަ އޭނަ އިލާހުގެ ރަޙްމަތުން ބޭރު ނުކުރެއްވި. ވަޙީ ކުރެއްވީ ما منعك، ما منعك أن تسجد إذ أمرتك. ތިމަން އިލާހު ތިބާޔަށް އާދަމް ޢަލައިހިއްސަލާމް ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވި ހިނދު ކީއްވެގެން ހެއްޔޭ މަނާވެގަތީ؟ ކީއްވެ ދެކޮޅު ހަދާގަތީ؟ އޭނަ ކީކޭ ބުނީ؟ قال أنا خير منه خلقتني من نار وخلقته من طين. އެ އައްދާބަޑު ކުރެއްވި އިލާހީ، އިބަ އިލާހީ އެކަލޭގެފާނު ހެއްދެވި، އޭނަ ހެއްދެވި މަށިންނޭ، ތިމަންނަ ހެއްދެވި އަލިފާނުންނޭ. އަލިފާނުގަ، އަލިފާން މާ މާތް އެއްޗެކޭ ދެން. ބޮޑާވި ދެއްތޯ؟ ބޮޑާވެގަތީ. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ހެދުނު މިސްޓޭކް އޭނައަށް ހަނދާން ކޮށްދެއްވާ ސުވާލު ކުރެއްވީމަ، އޭނަ ގަބޫލު ކުރާކަށް ބޭނުމެއް ނުވޭ، އޭނަ ގޯހެއް ހެދުނު ކަމަކަށް. އޭތި ދިފާޢު އޭނަ ކުރީ. އެހެންވެ އޭނަގެ މައްޗަށް ލަޢުނަތް ލެއްވީ، އޭނަ ރަޙްމަތުން، ﷲގެ ރަޙްމަތުން ބޭރު ކުރުމަށް. އެކަމަކު އާދަމް ޢަލައިހިއްސަލާމް، އާދަމް ޢަލައިހިއްސަލާމް ވެސް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި އަމުރުފުޅަކަށް ޚިލާފެއް ވަނީ ދޯ؟ ޚިލާފެއް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި. އެ އާދަމްގެފާނަށް ތިމަން އިލާހު ކަލޭގެފާނަށް ނާންގަވަން ހެއްޔޭ؟ إن الشيطان لكما عدو مبين. މި ޝައިޠާނާއަކީ ތިޔަ ދެބޭކަލުންގެ މައްޗަށް ވާ ޢަދާވާތްތެރިއެކޭ ބަޔާން ނުކުރައްވަން ހެއްޔޭ؟ މި ގަހުން ފަރި ނުކުޅުއްވުމަށް ތިމަން އިލާހު ވަޙީ ނުކުރައްވަން ހެއްޔޭ؟ އެހިނދު އެކަލޭގެފާނު ކީކޭ ވިދާޅުވީ؟ ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. އެ ހައްދަވާ ބޮޑު ކުރެއްވި އިލާހީ ތިމަން، މާނައަކީ ތިމަންމެން އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް އަނިޔާވެރިވެއްޖެއީމެ. ތިމަންމެންނަށް ފާފަ ނުފުއްސެވި ނަމަ، އަދި އިބަ އިލާހު ރަޙްމަތް ނުލެއްވި ނަމަ ތިމަންމެން ވާނީ އަނިޔާވެރިންގެ ތެރެއިން. އެކަލޭގެފާނު ކުށް ގަބޫލު ކުރެއްވި. އެ މި ތަފާތު. ޝައިޠާނާޔާ އާދަމް ޢަލައިހިއްސަލާމް ތަފާތު ކުރި އެއްޗަކީ ކުށް ގަބޫލު ކުރުމުގެ މައްސަލަ. ޝައިޠާނާ ބޮޑާވެގަތީ ކުށް ގަބޫލު ކުރާކަށް ބޭނުމެއް ނޫން. އާދަމް ޢަލައިހިއްސަލާމް ކުށް ގަބޫލު ކުރެއްވި ތައުބާ ވަޑައިގެންނެވި. ތަވާޟުޢުވެރިކަން އެކަލޭގެފާނު އިޚްތިޔާރު ކުރެއްވި. އެހެންވީމަ ޢާއިލާގެ ތެރޭގަ މައްސަލަތައް ޖެހިވެގެން ދާއިރުގަ ހައްލު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް އެއީ މި ބޮޑާކަން ދުރުކޮށްފަ ތިމާވެސް ކުށެއް ކުރެވިދާނެ، ތިމަންނަގެ ވެސް ފޯލްޓެއް އޮވެދާނެކަން ބަލާފަ އެ އޮވެއްޖެ ކަމުގަ ވާނަމަ އެއްޗެއް ރަނގަޅު ކުރަން މަސައްކަތް ކުރާށޭ. އޭރުން މި ޢާއިލާ ގުޅުން ބަދަހިވެގެން ދާނެ. ދެން ހަމަ އެއާއެކުގަ އެކަލަ ގޯހެއް ހިނގި ކަމުގަ ވާނަމަ، އަނެއް މީހާ މިސާލަކަށް ގޯހެއް ހެދުނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މާފް ދިނުމަކީ ވެސް އޮތް ކަމެއް ދެއްތޯ؟ ބަދަލު ހިފުން އޭނަ ނުކުރާތީ ތިމަންނަ ނުކުރާ އުސޫލު އެހެނެއް ނޫނޭ. އެ މާފް ކުރުމުގެ އެ ރީތި އުސޫލު އިޚްތިޔާރު ކުރާށޭ. ޤުރުއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، فعسى أن تكرهوا، فإن كرهتموهن شيئا. ތިޔަބައިމީހުންނަށް އެކަނބަލުންގެ ކިބައިން ކަމަކާ މެދުގަ ނުރުހުންތެރި ކަމެއް ފެނި ފާހަގަ ވެއްޖެ ކަމަށް، އެކަނބަލުންނާ މެދުގަ ނުރުހުންތެރި ވެއްޖެ ކަމުގަ ވާނަމަ، فعسى أن تكرهوا شيئا ويجعل الله فيه خيرا كثيرا. ތިޔަބައިމީހުން އެ ނުރުހޭ ކަމެއް ވެދާނެ ފަހަރެއްގަ ﷲ ސުބްޙާނަހޫ އެކަމުގަ މާ އެވަރު މާ ގިނަ ހެޔޮކަންތައްތަކެއް ލައްވާފަވާ ކަމެއް ކަމުގަ ވެސް. އެހެންވީމަ އެކަ މި ނުބައި ގޯހެއް އަޅުގަނޑުމެން އަނބިމީހާ ފަރާތުން ފެނުނު ކަމުގަ ވިޔަސް، އޭނަ ކޮށްދީފަ ހުރި ހެޔޮ ކަންތައްތައް، އޭނަ ކޮށްދީފަ ހުރި ރަނގަޅު ކަންތައްތަކުގެ މަތިން އަހަރެމެން އެބަޖެހޭ ވިސްނަން. މާނައަކީ އެކަންކަން އޭތި ގިނައީ، ހެޔޮކަންކަން މާ ގިނައީ، މިސްޓޭކްތައް މަދޭ. އެހެން އެކަމަށްޓަކާ އޭނަގެ ފަރާތުން ހެދޭ މިސްޓޭކްސްތައް މާފު ކުރާށޭ. މިގޮތަށް ހަދާގެން އަސްލު މި މައްސަލަ ހައްލު ކުރެވޭނެ. އެހެން ފުރަތަމަ ކަމަކަށް ދެމީހުންގެ މެދުގަ ވާހަކަ ދައްކާ ހައްލު ކުރެވޭތޯ ބަލަންވާނެ. ހައްލު ނުކުރެވިއްޖެއްޔާ ދެން އިތުރު މީހެއްގެ އެހީތެރިކަން ހޯދާނެ. އާއިލާ މީހުން ވެއްޖެ ކަމުގަ ވާނަމަ ރަނގަޅު ގޮތަކީ އާއިލާ މީހަކު މެދުވެރިކޮށްގެން އެކަން ހައްލު ކުރަން. އެކަމަށް ނުވެއްޖެ ކަމުގަ ވާނަމަ ދެން ވެސް މިސާލަކަށް އަނބިމީހާ ނުވަތަ ފިރިމީހާ އަޑު އަހާނެ ނޫން ބަސް އަހާނެ މީހެއް ތުރޫކޮށް ވިޔަސް އޭރު ވާހަކަ ދައްކާ މީގަ ހައްލު ކުރަން މަސައްކަތް ކުރުން މީގަ އަސްލު ވަރަށް މުހިންމު. ދެން މައްސަލައިގެ ގޮތުން ތަފާތު ވެދާނެ މިސާލަކަށް އެޕްރޯޗް ކުރަންވީ ގޮތް. އެހެނަސް މިދެންނެވި ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާށޭ މިދެންނެވުނު ގޮތްތަކަށް ވިސްނާގެން. އާންމުކޮށް އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު ފެންނަ މި ވާހަކަ ދެއްކުމުގަ މި ރުޅި އިސްކުރެވޭ ތަން. އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ރުޅި އިސް މި ކުރެވެނީ ވެސް އެއްކަލަ މި އެކަލަ ގަބޫލު ނުކުރެވޭތީ ކަންނޭނގެ. ގަބޫލު ކުރަން ބޭނުން ނުވާތީ ކަންނޭނގެ. އޭނަގެ އަމިއްލަ ފޯލްޓް ގަބޫލު ކުރަން ބޭނުން ނުވާތީ. ބައެއް މީހުން ކައިރީގަ މި ގޯހެއްގެ ވާހަކަ ވާހަކަ ދައްކަން ވަރަށް މުހިންމު ކަމެއް. ވާހަކަ ދައްކަން ދެމީހުން އިށީންނައިރު އެކަކު ރުޅި އިސްކޮށްގެން ވާހަކަ ދައްކަންޏާ އަނެއް މީހާ ފޫހިވާނެ ދެއްތޯ ވާހަކަ ދައްކަން. އެހެން ވެއްޖެ އެކަލަ ވާހަކަ ދެއްކުން ކުރިޔަކަށް ނުދާނެ. އެހެން ވެއްޖެ އެކަލަ އެކަން ސޮލިއުޝަނެއް ވެސް ނާންނާނެ ދެއްތޯ. އެ ހައްލު ކުރަން މަސައްކަތް ކުރަންޏާ މި ރުޅި އެބަޖެހޭ އެއްފަރާތް ކުރަން. ތިމާގެ ގޯހެއްގެ ވާހަކަ ދެއްކީމަ ތިމަންނަ ރުޅި އަންނަ ކަމުގަ ވާނަމަ އެކަލަ ހައްލެއް ނޫން މިހާރު. ކުރިޔަކަށް ނުދާނެ ދެއްތޯ. ކުރިޔަކަށް ނުދާނެ. ޝޭޚް، ދެން އަޅުގަނޑު ހީވަނީ މި މުހިއްމު ކަންނޭނގެ ކޮބާތޯ މިސާލަކަށް އަޅުމެން މި އުފާވެރި ދެ އާއިލާއެއްގަ ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް އެންމެ މުހިންމު ދެ މީހުންނަކީ އަނބިމީހާ ފިރިމީހާ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މިސާލަކަށް ކޮބާތޯ މި އަޅުމެން ފައްޓާނީ ފިރިމީހާގެ، އަޅުމެން ވަރަށް ގިނަ އަނބިމީހާގެ ވާހަކަ މިހާރު ދެއްކިއްޖެ. ކޮބާތޯ ފިރިމީހާގެ ޒިންމާތަކީ އާއިލާގަ؟ މިހާރު މީގަ އެންމެ ފުރަތަމަ ކަމަކަށް މި ދެމީހުންގެ މެދުގަ މި އޮންނަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ކޮންމެ ބަޔަކު އެބައެއްގެ ޒިންމާ އެންމެ ފުރިހަމަ އަދާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައި، يا أيها الذين آمنوا عليكم أنفسكم، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންނޭ ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކޭ. އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާފައި، ولا تزر وازرة وزر أخرى، އެއްވެސް މީހަކު އަނެއް މީހެއްގެ ފާފަ އުފުލާކަށް ނުޖެހޭނެ. އެހެންމަ މާނައަކީ ފިރިމީހާވެސް ގަބޫލު ދެނެގަންނަންވީ ތިމަންނަވެސް އެބައޮތްކަން ޒިންމާތަކެއް، ތިމަންނަ އެ ޒިންމާތައް އަދާކުރަން ޖެހޭކަން. އަދި މިސާލަކަށް އަނބިމީހާ ޒިންމާތަކަށް ފަރުވާކުޑަ ކުރަނީޔޯ. އެހެން ވިޔަސް ފިރިމީހާ އޭނަގެ ޒިންމާ އަދާކުރެވޭތޯ ބަލަންވާނެ. އޭނަ ފަރުވާކުޑަ ކުރާތީ ކިޔާފަ ތިމަންނަ ފަރުވާކުޑަ ކޮށްފިއްޔާ މިތި ހައްލުވެސް ނުވާނެތަ ދެނެއްވެސް. ހަމަ އެގޮތަށް އަނބިމީހާވެސް ވިސްނަންވާނެ. މިސާލަކަށް ފިރިމީހާ އަދި އޭނަގެ ކިބައިން މިސާލަކަށް ފަރުވާކުޑަ ކުރުމުގެ ކަންތައްތަކެއް ފެނުނު ކަމުގަ ވެސް އަނބިމީހާވެސް އެކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާއިރު އޭނަގެ ޒިންމާތައް އޭނަ ދޫކޮށްލުމެއް ނެތޭ. އެހެން އެ ޒިންމާތައް އަދާކުރަން. ދެން ފިރިމީހާ ކޮންކަހަލަ ޒިންމާތަކެއް އަދާކުރަން؟ މިހާރު ފިރިމީހާ ޝަރުޢީ ގޮތުން ޞަރީޙުކޮށް ކަނޑައަޅުއްވާފަ އިންނަ ޒިންމާ ގޮތުން ބުނަނީ ޚަރަދު ކުރުން. އެހެން ޚަރަދުގެ ތެރެއަށް ވަދެގެން ދާނެ މިސާލަކަށް އަނބިމީހާ ހުންނާނެ ތަނެއް ހޯދައިދިނުމާ، އޭނައަށް އަންނައުނު ގަނެދިނުމާ، މާނަ ކާބޯތަކެތި ހޯދައިދިނުމާ، މިކަންކަން ވަންނާނެ. މީގެ އިތުރަށް މިއާ އެކުގަ ވަރަށް މުހިއްމު ކަމެއް އެއީ، އަޑެއް މި އަނބިމީހާޔާ މެދުގަ މި އޯގާތެރިކޮށް ކަންކަން ކުރުން. އެގޮތުން މި އަހަރެމެންގެ ތެރޭގަ މި ނޯންނަ އެއްޗަކީ. އެގޮތުން ހުންނާނެ ތަން އަހަރެމެންގެ ތެރޭގަ ނުދީގެން ނޫން ބުނަނީ، ކާތަކެތި ނުދީގެން ލާރި ނުދީގެން ނޫން ގިނަ ފަހަރަށް މައްސަލަ ޖެހެނީ. އާއިލާތަކުގެ ގިނަ ފަހަރަށް މައްސަލަ ޖެހުން ބުނަނީ އެކަލަ ފިރިމީހާ އަނބިމީހާ ދޭން ޖެހޭ ވަގުތެއް ނުވެއްދޭ. ފިރިމީހާ ދުވަނީ މުޅިން އެހެން ކަންކަމުގެ ތެރޭގަ، ދުނިޔަވީ ކަންކަމުގެ ތެރޭގަ ނޫނީ ރަހުމަތްތެރިންނާ އެކުގަ އެހެން ވަޒީފާގަ އެހެން އަނބިމީހާ ދޭން ޖެހޭ ވަގުތެއް ނުވެއްދޭ. އޭނާ ކަމެއްގެ ވާހަކަ ދެއްކިޔަސް ރުޅިއައިސް ހުންނަނީ. އެ އޯގާތެރިކަމެއް. އެހެން ވެއްޖެއްޔާ މި މައްސަލަތަކާ ޖެހޭނެ. އެހެން ފިރިމީހާގެ ވަރަށް ބޮޑު ޒިންމާއެއް އެއީ އަނބިމީހާ ހެޔޮކޮށް ކަންތައް ކުރުން. ކުރިންވެސް މިތާނގަ ބަޔާންވެގެން ދިޔަތާ ޙަދީޘެއް، خيركم خيركم لأهله. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ތިޔަބައިމީހުންގެ އަނބިންނަށް އެންމެ ހެޔޮ މީހާ. އެހެން އޭ މާނައަކީ އޭނަގެ ޒިންމާއަކީ އަނބިންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރުމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙައްޖަތުލް ވަދާޢުގަ ތަކުރާރު ކުރައްވާ މި އުއްމަތަށް ދެއްވި ނަޞޭޙަތެއްގަ އައިސްފަވޭ، استوصوا بالنساء خيرا. ތިމަން ކަލޭފާނަށް ތިޔަބައިމީހުންނަށް ވަޞިއްޔަތް ކުރަމޭ އަނބިންނާ މެދުގަ ހެޔޮކޮށް ކަންތައް ކުރާށޭ. އެހެން ހެޔޮކޮށް ކަންތައް ކުރުމުގެ ތެރެއަށް ވަންނާނެ ހުރިހާ ކަމެއް އޭނަގެ ޒިންމާގެ ތެރެއަށް ވަދެގެން ދާނެ. އެއީ ވަގުތު ދިނުން ކަމުގަ ވިޔަސް، އެއީ އަނބިމީހާ މިސާލަކަށް އެއްދާން ކުރަން އެދިއްޖެ ކަމުގަ ވާނަމަ އެކަމަށް އިޖާބަ ދިނުން ކަމުގަ ވިޔަސް، އޭނަ ހަރަދެއް ކުރަން އެދިއްޖެ ކަމުގަ ވާނަމަ އެ ހަރަދެއް ކުރުން ކަމުގަ ވީ ނަމަވެސް، އެ މި ހުރިހާ ކަމެއް މީގެ ތެރެއަށް ވަދެގެން ދާނެ. ދެން އޮތީ މި އެއީ މި އަނބިމީހާ، މިސާލަކަށް ފިރިމީހާ އަނބިމީހާތަކަށް ކޮށްދޭން ޖެހޭ ކަންތައް. ދެން އޮންނާނެ މިސާލަކަށް އަނެއް މި އުރުފުގަ ފިރިމީހާ އާންމު ގޮތެއްގަ އަނބިމީހާ ކޮށްދޭން ޖެހޭ ކަންތައްތައް އެ އުރުފެއްގަ މިހާރު ޝަރީއަތުގަ އޮންނާނެ ހުރިހާ އެއްޗެއް މިހެން ވަކިވަކިން ކަނޑައަޅާފަ މި ކަންތައްތަކެއް ކޮށްދޭށެކޭ ސީދާ. އުރުފެއްގަ މިސާލަކަށް އާންމު ގޮތެއްގަ ފިރިމީހާ އަނބިމީހާ ކޮށްދޭން ޖެހޭ ކަމެއްގެ ގޮތުގަ އޮންނަ ކަމެއް ވެއްޖެ ކަމުގަ ވާނަމަ އެކަމެއް އަހަރެމެން ޖެހޭނެ ކޮށްދެވޭތޯ ބަލަން. އޮންނާނެ އަޅުމެންގެ ވަގުތު ވެސް ކުޑަތަން ވާތީވެ އަޅުގަނޑު އެކަމް މި ސުވާލު ވަރަށް މުހިއްމު ކަންނޭނގެ. މިހާރު އަޅުމެން ފިރިމީހާގެ ވާޖިބުތަކެއް އެހެން ނޫނީ ޒިންމާތަކުގެ ވާހަކަ ދެއްކިއްޖެ. ކޮބާތޯ އަނބިމީހާގެ އާއިލާއެއް އުފާވެރި އާއިލާއެއް ދެމެހެއްޓުމަށްޓަކާ މި އަނބިމީހާގެ ޒިންމާތަކަކީ ޝޭޚް؟ އާދެ، މި އަނބިމީހާގެ ވެސް ދެން ބައިވަރު ހަމަ ޒިންމާތަކެއް އެބަހުރި. އޭގެ ތެރެއިން ހަމަ އެންމެ މުހިއްމު އެއްކަމަކަށް މި އޮންނަނީ އަސްލު މި ފިރިމީހާ ކުރާ އަމުރުތަކަށް އަސްލު ކިޔަމަންތެރިކަން އަދާކުރުން. މީ އަނބިމީހާ، މި މާނައަކީ ފިރިމީހާ އަދާކޮށްދޭންޖެހޭ ވަރަށް މުހިއްމު ހައްގެއް. ދެން އަނބިމީހާގެ ޒިންމާއަކަށް ވާނެ އަދާކޮށްދޭންޖެހޭ ހައްގަކަށް ވާތީ. މިކަން ގެއްލި ނިމިއްޖެ ކަމުގަ ވާނަމަ އަހަރުމެންގެ ތެރޭގަ އުފާވެރިކަން ދެކެސް ގެއްލިގެން ދާނެ. އެހެން ވެގެން މިކަމުގެ މުހިއްމުކަން ބޮޑުވީމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘެއްގަ އެކަމުގެ މުހިއްމުކަން ބަޔާން ކުރައްވާ ޙަދީޘް ކުރައްވާ އަންގަވަނީ މި "لو كنت آمر أحدا أن تسجد لأحد لأمرت المرأة أن تسجد لزوجها." ތިމަންކަލޭގެފާނު އެއްވެސް މީހަކު އަނެއް މީހަކަށް ސަޖިދަ ކުރުމަށް އަމުރު ކުރައްވާނެ ނަމަ ތިމަންކަލޭގެފާނު އަމުރު ކުރެއްވީމުހޭ އަނބިމީހާ ފިރިމީހާ ސަޖިދަ ކުރުމަށް. މާނައަކީ އެވަރުގެ މަގާމެއް ދެފަ އިންނަ މަގާމެއްގެ ފިރިމީހާގެ މަގާމަކީ. އެހެންމަ އަނބިމީހާ ފިރިމީހާ ކުރާ އަމުރުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަކާ ޚިލާފު ނުވާ ހިނދެއްގަ އޭނަ އިޖާބަ ދިނުމަކީ އޭނަގެ ޒިންމާ. އެކަމަށް އޭނަ އަދާކޮށްދޭން ޖެހޭނެ. ހަމަ އެގޮތަށް މިސާލަކަށް އެއްދާން ކުރުމަށް އެދިއްޖެ ކަމުގަ ވާނަމަ އެކަމަށް އިޖާބަ ދިނުން. ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި އައިސްފަ މިސާލަކަށް، ޝަރުޢީ ޢުޛުރެއް ނެތި އެކަމަށް މިސާލަކަށް އޭނަ މަނާވެގެންފި ކަމުގަ ވާނަމަ، ފިރިމީހާ މިސާލަކަށް އެއްދާން ކުރުމަށް އެދޭ ޙާލަތުގަ އަނބިމީހާ މަނާވެގެންފި ކަމުގަ ވާނަމަ ފަތިސް ވެއްޖައުމަށް ދާންދެން މަލާއިކަތުން އޭނަގެ މައްޗަށް ލަޢުނަތް ދޭނެ. އެވަރުގެ ކަމެއް އަސްލު. މިކަންކަމަށް ފަރުވާކުޑަ ކުރާ ކަމުގަ ވާނަމަ މުޖުތަމަޢުގެ ތެރޭގަ މި އިއްފަތްތެރިކަމާ އެއްޗެތި ގެއްލިގެން ދާނެ. ދެން ފިރިމީހާ ވެސް ވިސްނަން ޖެހޭނެ ހަމަ އެއްޗެއް. މިސާލަކަށް އަނބިމީހާގެ ފަރާތުން އެކަމަށް އެދިއްޖެ ކަމުގަ ވާނަމަ ފިރިމީހާ ވެސް އޭނަ ވަގުތު ދޭން ޖެހޭނެ. އޭނަ ވެސް ހަމަ އެކަން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ އޭނަ ވެސް ހަމަ ފާފަވެރި ވާނެ ކަމެއް އެއީ އެކަމަކީ. ދެން ދެމީހުންގެ ވެސް ޒިންމާއެއް އަންނަ ތަންކޮޅެއް އެއީ މިސާލަކަށް ދަރިންގެ ތަރުބިޔަތު. ދެން ބޮޑަށް އަނބިމީހާއަށް ކަމުގަ ވީނަމަވެސް ހަމަ ފިރިމީހާގެ ވެސް ހަމަ ބޮޑު ޒިންމާއެއް އޮންނަ ކަމެއް މި ތަރުބިޔަތުގެ. އަހަރުމެންގެ ތެރޭ ގިނަ ފަހަރަށް ވިސްނިފަ އޮންނަނީ މި އަނބިމީހާގެ ޒިންމާއެއް އެކަނި ކަމެއްގެ ގޮތުގަ. އެހެންނަމަވެސް ފިރިމީހާގެ ވެސް ހަމަ ބޮޑު ޒިންމާއެއް ހިމެނޭ ކަމެއް ދަރިންނަށް ހެޔޮ ގޮތުގަ އެ ނަސޭހަތް ދީ އެކަމަށް އެކުދިން ގޯސް މަގަކުން ދާ ކަމުގަ ވާނަމަ ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރުން. ވަރަށް ގިނަ ފަހަރަށް ވާގޮތް އެއްކަލަ މައިން ދަރިންނާ މެދު އޮންނަ ލޯތްބަކާ ކުލުނެއްގެ ސަބަބުން ދަރިން ދެކޮޅު ހަދާގަތީ މައިންބަފައިންނަށް ވަރަށް ފަސޭހަ، މަންމައަށް ވަރަށް ފަސޭހަ އެއްކަލަ ދޫ ދެވޭތަން އާދެ. އެފަދަ ހާލަތަކުގަ ބައްޕަ އަސްލު ކުއްޖާ ހިފަހައްޓަން ޖެހޭނެ. އޭނަގެ ޒިންމާ އޭނަ ޖެހޭނެ އަދާ ކުރަން. އެހެންވީމަ ދަރިންގެ ތަރުބިޔަތަކީ އަސްލު ފިރިމީހާގެ ވެސް ޒިންމާއެއް، އަނބިމީހާގެ ވެސް ޒިންމާއެއް. ޝޭޚް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ ވަގުތު މިހާރު މާ ގިނަ ވަގުތު ވެސް ނެގިއްޖެ. އެކަމަށް އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު މައުޟޫޢަކަށް ވާތީ އަދިވެސް އިތުރު އަނެއް ސުވާލުތައް މީގެ ހަމަ ކޮންމެ ގޮތެއް ވެސް ހުންނާނެ. އެކަމަކު އަޅުގަނޑުމެން ދެން އަންނަ ޕްރޮގްރާމެއްގެ ސުވާލުތައް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ނިންމާލާނަން. ޕްރޮގްރާމަށް ވަޑައިގެންދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ މިއަދުގެ މި ޕްރޮގްރާމް ވެސް މިހާރު ވަގުތު ހަމަވެފައިވާތީވެ ނިންމާލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.